నేను సన్నగా కావాలంటే నైట్ అన్నం ఆపేసాను నేను ఆల్మోస్ట్ 1 ఇయర్ నుంచి నైట్ రైస్ తిన్నాను. ఓకే. అదే లాస్ట్ టైం అన్నారు ఫ్రూట్స్ ఏవో తీసుకుంటారు. ఫ్రూట్స్ కీరా ఇవే తింటాను నైట్. ఇప్పటికి ఇప్పటికి బట్ ఎప్పుడైనా పార్టీస్కి వెళ్ళినప్పుడు టెంప్ట్ అయ్యి కొంచెం ఎప్పుడైనా ఎప్పుడో ఒకసారి అసలు నేను నాన్ వెజ్ నైట్ పార్టీస్లో తిన్నాం ఎప్పుడో రేర్ నెలకి 2 సార్లు తింటాను నేను. ఓకే. ఆవిడ ఏదైనా మటన్ చేసి ఇంట్లో మటన్ ఉంటుంది కదా, అలాంటివి ఇష్టం. ఓకే. ఫుడ్ అన్నా మీరు బాగా యాక్చువల్గా అప్పుడు ఫుడ్ ఇప్పుడు పెద్ద ఏం లేదు. ఏం బేసిక్గా ఏమి ఇష్టం మీకు? ఖైమా కూర అంటే ఇష్టం, గుత్తొంకాయ కూర అంటే ఇష్టం, సాంబార్ ఇష్టం, చేపల పులుసు ఇష్టం, ఓకే, వంకాయ నెత్తల కూర అంటే ఇష్టం. ఇవే నా ఇష్టాలు. వావ్. శ్రీవాణి గారి ఫేవరెట్స్ ఏంటి? శ్రీవాణి ఫేవరెట్ ముద్దపప్పు అంటే ఇష్టం, రసం అంటే ఇష్టం, అప్పడాలు అంటే ఇష్టం, పెరుగు అంటే ఇష్టం. మరి నందినికి నా టేస్ట్ వచ్చింది అనమాట. తనకి ఫిష్, మటన్, కీమా. మటన్ కూడా తిందు, కీమాని. ఓకే. మటనే కీమా. సో తండ్రి కూతురు ఇద్దరిది ఒక టేస్ట్ అనమాట.